Yeah. So today's program is launch of Project Avakash. Our club is so glad to host this live session on behalf of our sponsored Rotaract Club of IKEA Kakinada, which has hosted this project. And for this, before going with this, I would like Rotaractor Jhansi to introduce our governor. Jhansi, switch to slide, please. Yes, Jhansi. Good evening, Dignity. Yeah, good evening. Am Jhansi. I audible? Yes, you are audible. Yeah. Go ahead, Jhansi. M. Satish Babu, District Governor 2020-2021. Muttavarpu Satish Babu, born in 1963 to Sri M. Srinivas Rao and Srimati Nagaraj Kumari, obtained his master's degree in business administration from Andhra University. After a stint of 5 years in Canara Bank, Satish opted for a career in share broking. Satish joined Rotary Club of Vijayawada Midtown in 2007 and was its president in 2012, during which year inspired by PDGCH Surya Rao. He took the club to great heights in all avenues of service. As a polio fundraising chair in 2015 to 2016, Satish created a landmark of sorts in raising more than 1 crore rupees for polio fund. Satish and his spouse Mahati, a banker and a Rotarian herself, are level 2 major donors of the Rotary Foundation, and all their family members are Paul Harris Fellows. Son Manoj and daughter-in-law Mrinalini Priyanka are graduates of BITS Goa and have a daughter, Sai Spandana, is a software engineer in USA. Satish is friendly and interested in playing games. Thank you, sir. Thank you, Jhansi. Once again, welcome, sir. Satish Babu Garu. Yeah, glad. Glad that I'd like you to formally inaugurate this project, so that after the inauguration, there will be a complete introduction of the project. Introduction, sure. Ayaka, then you will be delivering the speech to our attendees and me. Sure. Yeah. Shall we inaugurate? Yes, sir. Please. Yeah, as a district governor 3020, I am glad to formally launch Avakash Rotary Opens Career Opportunities done by Rotary Club of IKEA Kakinada, sponsored by Rotary Club of Kakinada. I formally announce that it is launched. Congratulations, all the best. Thank you, sir. Thank you so much. Now, next screen, please. Introduction of Project Avakash by Rotaractor Pratyusha Varma, Project Moderator and Vice President of Rotaract IKEA Club Kakinada, and also serving as ISD for RID 3020. Warm Rotaract and Rotary greetings to respected Rotarians and fellow Rotaractors and present everyone present over here. Here, Avakash, it's a district project of 3020, hosted by Rotary Club of IKEA Kakinada and sponsored by Rotary Club Kakinada. And Avakash project anedi Rotary opens career opportunities and a theme chestunnamo, because main vision vachesariki ఎవరైతే ఆపర్చునిటీ అంటే ఆపర్చునిటీ నీడ్లో ఉన్నారో అలాంటి వాళ్ళ డేటా అనేది మెయింటైన్ చేసి దాన్ని స్క్రీన్ చేసి ఎవరైతే ఆపర్చునిటీస్ ఇవ్వడానికి విల్లింగ్గా ఉన్నారో సో బోత్ ద క్యాండిడేట్స్ని కలెక్ట్ చేసి డేటా మెయింటైన్ చేసి అండ్ మిజన్ వచ్చేసరికి ఐడెంటిఫైయింగ్ రిక్వైర్మెంట్స్ అండ్ ఫిల్లింగ్ స్కిల్ గ్యాప్స్ ఎక్కడైతే రిక్వైర్మెంట్ ఉందో అది ఐడెంటిఫై చేసి ఆ గ్యాప్ని ఆ స్కిల్ గ్యాప్ ని ఫిల్ చేయాలన్నది మిజన్ అండ్ మెయిన్ ఆబ్జెక్టివ్ వచ్చేసరికి యూత్ కి ఆపర్చునిటీస్ క్రియేట్ చేసి రోట్రాక్ట్ మూమెంట్ ని స్ట్రెంగ్ చేయడం అండ్ హియర్ ద టీమ్ ఆఫ్ అవకాశ్
నెక్స్ట్ అవకాశ్ ఓవర్ వ్యూ అండ్ అవకాశ్ ప్రాజెక్ట్ ఎలా వర్క్ చేస్తుంది అని చూసుకుంటే కనుక ఫస్ట్ రొటేరియన్స్ అండ్ రొటేరియన్స్ ఆర్ రొటేరియన్స్కి తెలిసిన నాన్ రొటేరియన్స్ ఎవరి దగ్గర అయితే ఇండస్ట్రీస్ అండ్ ఆంటర్ప్రైజెస్ అండ్ బిజినెస్లో ఉన్నారో అలాంటి వాళ్ళ డేటా ఫైండ్ అవుట్ చేసి అండ్ వాళ్ళ దగ్గర ఉన్న ఆపర్చునిటీస్ అనేది డేటా షీట్ మెయింటైన్ చేసి అండ్ యాజ్ వెల్ యాజ్ ఫ్రెషర్స్ అండ్ స్టూడెంట్స్ అండ్ ప్రొఫెషనల్స్ ఎవరైతే ఉన్నారో వాళ్ళు జాబ్కి కానీ ఫుల్ టైం కానీ పార్ట్ టైం కానీ ఇంటర్న్షిప్ కానీ ఎవరైతే వెయిట్ చేస్తున్నారో అలాంటి వాళ్ళ డేటా కూడా ఫైండ్ అవుట్ చేసి అవకాశ్ ప్రాజెక్ట్ ద్వారా వాళ్ళకి వాళ్ళ నీడ్ని ఐడెంటిఫై చేసి ఆ నీడ్ని అనలైజ్ చేసి తర్వాత ప్రొఫైల్స్ని మ్యాచ్ చేసి లైక్ ఈ ప్రొఫెషన్లో ఈ నీడ్ ఉంది అని మ్యాచ్ చేసి ఎవరైతే స్టూడెంట్ ఉన్నారో ఆ స్టూడెంట్కి ఈ ఆపర్చునిటీ అనేది వెళ్ళేలా చూస్తాము. So simply it is Avakash is connecting both the parties. And who can apply and choose kunte ganaka any fresher or any student who are looking for jobs and opportunities and who ippudu students evaraithe internship gaani లైక్ పార్ట్ టైం కానీ ఎవరైతే జాబ్స్ చేయాలనుకుంటున్నారో వాళ్ళు కూడా అప్లై చేయొచ్చు బికాస్ దే విల్ గెట్ ఇండస్ట్రియల్ ఎక్స్పోజర్ అండ్ ఎలా అప్లోడ్ చేయాలి అన్నది గూగుల్ ఫామ్ లింక్ పెడతాము అండ్ ఐ విల్ ఎక్స్ప్లెయిన్ ద గూగుల్ ఫామ్ టు హౌ టు ఫిల్ ఫస్ట్ యూ కెన్ ఫిల్ ద ఈమెయిల్ అడ్రస్ అండ్ యువర్ మొబైల్ నెంబర్ అండ్ యువర్ ఫుల్ నేమ్ and what you are looking for is it internship part time or full time and meeru a field lo internship cheddam anukuntunnaru annadi mention cheyandi and mee educational qualification mention cheyandi and educational stream vachesarki ippudu meeru btech chadutunte ganaka dantlo specialization it ah lekapothe electrical ah avi mention cheyandi కాలేజ్ ఆర్ యూనివర్సిటీ అండ్ మీరు ఇప్పుడు ఉంటున్న లొకేషన్ని మెన్షన్ చేయండి అండ్ యువర్ పోస్టల్ అడ్రస్ ఇఫ్ మీరు రొట్రాక్టర్ అయితే మీ రొట్రాక్ క్లబ్ని మెన్షన్ చేయండి ఇఫ్ నాన్ రొట్రాక్టర్ మీకు రిఫర్ చేసిన రొట్రాక్ క్లబ్ని కానీ స్పాన్సర్ రోటరీ క్లబ్ని కానీ మెన్షన్ చేయండి అండ్ మీరు ఎక్కడ వర్క్ చేద్దాం అనుకుంటున్నారు అన్నది కూడా మెన్షన్ చేయండి అండ్ ఫర్దర్గా మీకు సోషల్ మీడియా అకౌంట్స్ ఏమైనా ఉంటే ఆ అకౌంట్ లింక్స్ కానీ ఆ అకౌంట్ డీటెయిల్స్ కానీ మెన్షన్ చేసి ఫైనల్గా రెజ్యూమే అప్లోడ్ చేయండి. దట్స్ ఇట్. బిఫోర్ గోయింగ్ టు ద స్లైడ్ థ్యాంక్ యూ వెరీ మచ్. రొటేరియన్స్ ఎవరైతే ముందుకు వచ్చి జాబ్ ఇస్తాము ఆపర్చునిటీస్ ఇస్తాము అన్నవారో అండ్ ఎవరు చాలామంది రొటేరియన్స్ చాలా విధాలుగా సపోర్ట్ చేశారు. థ్యాంక్ యూ సో మచ్ ఫర్ దట్. అండ్ రొటేరియన్స్ ఎలా ఇవ్వచ్చు ఆపర్చునిటీ అని చూసుకుంటే కనుక మీ ఎంటర్ప్రైజెస్లో కానీ మీ బిజినెసెస్లో కానీ ఏమైనా ఆపర్చునిటీస్ ఉంటే అవి కూడా గూగుల్ ఫామ్లో ఫిల్ చేయొచ్చు అండ్ గూగుల్ ఫామ్ లింక్ మేము మీకు ప్రొవైడ్ చేస్తాము. ఐ విల్ ఎక్స్ప్లెయిన్ ఇట్ రైట్ నౌ. ఇఫ్ మీరు రొటేరియన్ అయితే రొటేరియన్ అని మెన్షన్ చేయండి, లేకపోతే నాన్ రొటేరియన్, మీ రొటరీ క్లబ్ ఇఫ్ రొటేరియన్, మీ ఫుల్ నేమ్ మెన్షన్ చేయండి అండ్ మీ ఆర్గనైజేషన్ నేమ్, మీకు ఏదైతే ఆర్గనైజేషన్లో ఆపర్చునిటీస్ ఇద్దామనుకుంటున్నారో ఆర్గనైజేషన్ నేమ్ అండ్ మీ మెయిల్ అడ్రస్ ఇఫ్ ఇట్ ఈస్ అఫీషియల్ ఆర్ పర్సనల్ ఏ దేనికి అవైలబుల్గా ఉంటే అది అండ్ మీ మొబైల్ నెంబర్ మెన్షన్ చేయండి అండ్ ఏ కైండ్ ఆఫ్ ఆపర్చునిటీస్ ఇద్దాం అనుకుంటున్నారు, ఇంటర్న్షిప్పా పార్ట్ టైమా అండ్ ఫుల్ టైమా అండ్ క్వాలిఫికేషన్, ఏ కైండ్ ఆఫ్ క్వాలిఫికేషన్ ఎక్స్పెక్ట్ చేస్తున్నారు మీరు అని, మీరు ఇద్దామనుకున్న పొజిషన్ టైటిల్ మెన్షన్ చేయండి అండ్ రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్, ఆ పొజిషన్కి ఉండే రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ మెన్షన్ చేయండి అండ్ వాట్ టైప్ ఆఫ్ కంపెన్సేషన్ యూ వాంట్ టు గివ్ and work finally work location ekkad untundi ani, if it is a work from home mention it as work from home and your organization location
Finally, company logo upload cheyandi. ఈ ప్రాజెక్ట్ మెయిన్గా వచ్చేసరికి ఒక గుడ్ కాజ్ కోసం చేద్దాం అనుకుంటున్నాము. లైక్ ఎవరికైతే జాబ్స్ అండ్ ఆపర్చునిటీస్ గురించి వెయిట్ చేస్తున్నారో వాళ్ళకి హెల్ప్ అవుద్ది అనుకుంటున్నాము. యాజ్ వెల్ యాజ్ రొటేరియన్స్ కూడా ఆ కైండ్ ఆఫ్ సపోర్ట్ అండ్ మోటివేషన్ మాకు ఇస్తారనుకుంటున్నాము. అండ్ రోటరీ మా డిస్టిక్ వచ్చేసరికి మా డిస్టిక్ మా క్లబ్ ఏ విధమైన సపోర్ట్ కావాలి అన్న చేస్తాము. అండ్ వీ క్రియేట్ ఏ ప్లాట్ఫామ్ టువర్డ్స్ గెటింగ్ జాబ్స్ టు ద రొట్రాక్టర్స్ అండ్ యూత్. సో దీనికి రిలెవెంట్ ఏదైనా ఇన్ఫర్మేషన్ కావాలన్నా సరే వీ కెన్ ప్రొవైడ్ యూ అకార్డింగ్ టు యువర్ నీడ్. Now I request Harshita to proceed with company details. Thank you. Yeah, thank you, Pratyusha. Harshita, unmute Harshita, please. Yeah, Harshita. No, it is Harika. You need to. Harshita, H-A-R. Harshita, if you are online, can you raise your hand? Yes, sir. Yes, okay. Go ahead, Harshita. Okay, sir. Good evening, all the respected Rotarians, fellow Rotaractors, and all dignitaries present over here. I am Rotaractor Harshita Sri Prashanti, president of Rotaract Club of IKEA Kakinada, and presently I am serving as project head for Project Avkash, Rotary Opens Career Opportunities. And now I would like to explain you who have been giving us opportunities from the Rotary. Internship opportunities in Nairo Technologies at Kakinada. Full-time job opportunities at Jairam Automobiles, Hero Motorcorp Automobile in Kakinada. Internship and full-time opportunity at Venki Residency in Hospitality, Kakinada. Full-time opportunity at Lord Venki Pharma Private Limited, Pharma Industry in Yanam. Full-time opportunity at Sri Gopal Agencies, Amaron Batteries in Kakinada and Rajahmundry. Full-time opportunity at Bodaramam & Co. as Chartered Accountants in Kakinada. Full-time opportunities at Penn & Technologies as IT Consultancy Services in Vishakhapatnam. Full-time opportunities at Bejawada Aqua Solutions in Aqua Technology at Vijayawada. Full-time opportunities as HP Consulting Services as HR Consultancy in Vishakhapatnam. Full-time opportunities at TSR Associates as Chartered Accountants in Kakinada. Full-time opportunities at Laven Pharma India Private Limited in Pharmaceutical at Vijayawada and Vishakhapatnam. Full-time opportunities at Studio for Electrical Architecture India Private Limited for Architecture in Vijayawada. Full-time opportunities at JS Garment Missions as Service Engineer in Vijayawada. Full-time opportunities at Sai Sudha Hospitals as Front Desk Manager in Kakinada. And full-time opportunities at Trust Hospital as Nurse in Kakinada. Now I hand over to Rotaractor Pratyusha Varma. Yeah, Pratyusha. Is she audible?
unmuted. Prachushan. Hello. Yeah, Prachushan. Yes. Okay. Finally, thank you so much for Rotarians for your support. అండ్ మేము మిమ్మల్ని అప్రోచ్ అయినప్పుడు కూడా చాలా సపోర్టివ్గా మాట్లాడారు. సో వీ వాంట్ సేమ్ సపోర్ట్ టిల్ ఎండ్. మీ సపోర్ట్ లేకుండా అయితే ప్రాజెక్ట్ చేయలేము. సో మీ దగ్గర నుంచి మేము సపోర్ట్ ఏ విధంగా కోరుకుంటున్నామంటే, లైక్ మీ మీ ఆర్గనైజేషన్స్లో కానీ అండ్ మీ రిఫరెన్స్ ఉన్న ఆర్గనైజేషన్స్లో కానీ ఏమైనా వేకెన్సీస్ ఉంటే కైండ్లీ ప్రొవైడ్ అస్. అండ్ మీ మన్ వీక్లీ మీటింగ్స్లో ఒక 2 మినిట్స్ ఈ అవకాశ్ ప్రాజెక్ట్ గురించి స్పేర్ చేయండి. ఇఫ్ ఎనీ రోటరాక్ట్ క్లబ్ ఈజ్ నియర్ బై, వన్ మెంబర్ ఫ్రమ్ దట్ క్లబ్ విల్ కమ్ అండ్ ఎక్స్ప్లెయిన్ అబౌట్ ఇట్. థ్యాంక్ యూ సో మచ్ ఫర్ సపోర్ట్ అంటిల్ నౌ. ఫర్ రోట్రాక్టర్స్ ఈ ఆపర్చునిటీని అందరూ యూటిలైజ్ చేసుకుంటారు అనుకుంటున్నాము. సో మీకు ఏ విధమైన సపోర్ట్ కావాలన్నా సరే our coordinators are there, so they will support you with time to time. And ee information ni pass to your friends also, so they may get benefited. So vallu kuda manaki help chesina vallam avtamu. And further ga ee project entha mandi benefit ayyaro ana dani batti we have further planning towards the project. Yeah, thank you so much for everyone for giving this opportunity. And finally, thank you so much District Governor Satish Babu Garu for launching the event. Thank you, Prachusha. Yeah, Prachusha, I request the team from Project Avakash to share any URLs in chat session. I mean, in the chat window, whatever the form that Rotaractors or youth that are attending this event for them to fill. Links to share cheyandi, alage Rotarians edaithe forms fill up cheyalo aa links kuda share cheyandi. And now I request our district governor Satish Babu garu to address our attendees, and after this we have a Q&A session, so that attendees whoever is having a question they can raise their hand. Governor garu, please proceed sir with your thank you Pavan. Respected పీడీజీ ఆంజనేయమూర్తి గారు, లవింగ్ ఫ్రెండ్ టిక్కు గారు, ప్రెసిడెంట్ పవన్, అవర్ అసిస్టెంట్ గవర్నర్ మూర్తి గారు, జగన్ సెక్రటరీ గారు, ఏడున్నదని వెరీ వెరీ ప్లెజెంట్ గుడ్ ఈవినింగ్ టు ఆల్ ఆఫ్ యూ ఫ్రెండ్స్. రోటరీ క్లబ్ ఆఫ్ కాకినాడ, అసలు ఆ పేరులోనే ఒక వైబ్రేషన్ ఉంది. Pavan has taken it to next level. Honestly, there are 73 clubs in our district, but undoubtedly officially I can announce that Pavan will be the best so far. The programs he is planning, the novelty he is showing, the ideas, innovative ideas he has. Pavan, hats off to you. A big round of applause to you and your team. Thank you, sir. You are doing wonders. Well done. సో గురువులు ఎలా ఉంటే శిష్యులు అలాగే ఉంటారన్నట్టుగా మీ మీ స్పాన్సర్డ్ రోటరాక్ట్ క్లబ్, ఐ కాంట్ బిలీవ్ దిస్, ఒక ఎంప్లాయ్మెంట్ ఎక్స్చేంజా రోటరాక్ట్ క్లబ్ అనేంతగా ప్రాజెక్ట్ లాంచ్ నాడే ఇన్ని ఆపర్చునిటీస్ అమ్మాయి అనౌన్స్ చేస్తూ ఉంటే మై హార్ట్ ఇస్ ట్రెంబ్లింగ్ విత్ జాయ్ రియల్లీ. బిగ్ రౌండ్ ఆఫ్ అప్లాస్ టు ఆల్ ద రోటరాక్టర్స్ హు ఆర్ డూయింగ్ ఎక్సలెంట్ జాబ్ హియర్ ఫ్రెండ్స్. The concept, the idea itself is avakash. Aa perlone enta baagundhi naaku. Pavan I think 1 month back ippudu cheppadu ilanti rodu chestunnamani. Whatever he does there will be some purpose and there will be some novelty. Alage enta mundu talent show cheyatam gaani idi gaani, I think there is no other club in the district who is showing this who is doing this much of useful activities. No service activities cheyatam veru, ilanti activity cheyatam is entirely different. సో దాని గురించి మన పవన్ ఎక్స్ప్లెయిన్ చేసినప్పుడు ఐ అండర్స్టూడ్ దట్ ఇట్స్ గోయింగ్ టు బి ఎ వెరీ వెరీ యూస్ఫుల్ ఐడియా. దాని పేరు తగ్గట్టుగానే ఇట్స్ క్రియేటింగ్ లాట్ ఆఫ్ ఆపర్చునిటీస్ టు ద అన్ఎంప్లాయిడ్. ప్రస్తుతం మన బర్నింగ్
ప్రాబ్లమ్ ఆఫ్ ద స్టేట్ ఈజ్ అన్ఎంప్లాయ్మెంట్. సో ఆల్రెడీ డివిజన్తో మనకున్న ఇబ్బందులతో చాలా మంది ఇండస్ట్రీస్ అన్ని మనం అటు హైదరాబాద్ మనం దూరం అయిపోవడం, వేరే స్టేట్ అయిపోవడంతో లాట్ ఆఫ్ డిఫికల్టీస్ వీఆర్ ఫేసింగ్. సో ఈ టైంలో ఇలాంటి ఒక ప్రాజెక్ట్ని ఒక రోటరీ క్లబ్ మన యంగ్ చిల్డ్రన్ చేపట్టడం, దానికి రోటరీ క్లబ్ కాకినాడ సపోర్ట్ చేయడం, ఇట్ ఇస్ రియల్లీ గ్లాడ్ ఈవెంట్. యువర్ టీమ్ లెడ్ బై ప్రత్యూష, ఆల్రెడీ షీ దాన్ ద జాబ్. యాక్చువల్గా అప్పటికి నాకు 3-4 సార్లు చేయటం, మా ఐ థింక్ ఇందాక చెప్పిన జాబ్ ఆపర్చునిటీస్లో 3-4 మా మిడ్ టర్న్స్ కూడా ఉన్నారు. ఐ గేవ్ హర్ 2-3 లీడ్స్ అండ్ ఐ అష్యూర్డ్ హర్ దట్ ఐఎమ్ గోయింగ్ టు గివ్ సమ్ మోర్ లీడ్స్, అంటే కానీ మంచి కాళ్ళు లేవర్ లిటిల్ ఆక్యుపైడ్, ఐ కుడ్ నాట్ స్పెండ్ మచ్ టైమ్. సో ప్రత్యూష, ఐఎమ్ జస్ట్ అనౌన్సింగ్ యూ దట్ అట్లీస్ట్ ఐ విల్ గివ్ అనదర్ 10-15 లీడ్స్ ఇన్ 2-3 డేస్, నాట్ ఓన్లీ ఇన్ విజయవాడ, ఐ మీన్ అవుట్ సైడ్ విజయవాడ ఆల్సో. Please be in touch with me. So I request Pavan to guide DRR also. అంటే ఈ ప్రాజెక్ట్ ఇలా చేపట్టినట్టుగా అన్ని లాటరీ క్లబ్లు కూడా తెలియాలి. సో మన అస్టిన్ గవర్నమెంట్ ద్వారాను లేకపోతే రోటరాక్ డిఆర్ఆర్ ద్వారా ప్లీజ్ లెటర్ స్ప్రెడ్ దిస్ టు ఆల్ ద క్లబ్స్ ఆఫ్ అట్లీస్ట్ విజయవాడ, వైజాగ్, ఇలాంటి క్లబ్బులకి తెలిస్తే కూడా మనకి లాట్ ఆఫ్ ఆపర్చునిటీ వస్తాయి. లెటర్స్ హ్యావ్ ఏ మూర్తి గారు ప్లీజ్ రిమైండ్ మీ వెన్ వీ హ్యావ్ ద నెక్స్ట్ రివ్యూ మీట్. We'll announce to all IAGs and presidents of Vizag so that they will also do their best. Anyway, the road directors will be contacting them. So this Avakash is going to help so many unemployed of Coastal Andhra people, Coastal Andhra students. I know that. Actually, yesterday I had a chat with KL University, Kone Lakshmai University chairman is my friend. When I was having a chat with him, I just shared the idea of this Avakash. He's so glad that he will be referring his students to me, and so that I can guide the leads and those who are aspiring for jobs to Rotary Club of IKEA, this Avakash project. So I don't want to take much of the time of the children. So I assure you, any type of support, guidance will be available from me for this project and to the Dynamic Club of Rotary Club of IKEA, and my best wishes and my once again my appreciation to the Rotary Club of IKEA. All the best kids, keep going and count on me for any support in future forever. Thank you so much Pavan for the beautiful opportunity of witnessing the event and addressing this gathering of young kids. Thank you so much. థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ బ్లెస్సింగ్ సార్. ఇనిషియల్గా ఈ కాన్సెప్ట్ కోసం మీకు షేర్ చేసిన తర్వాత వాట్ ఎవర్ ద కాన్సెప్ట్ ఇనిషియల్లీ వీ షేర్ ఇట్ విత్ యూ, మీకు చెప్పగానే మీరు ఇనిషియల్ ఇన్పుట్స్ ఇస్తారు, అది ఎలా తీసుకెళ్ళాలి ముందరికనేది, ఆ ఫార్మాట్ ఫాలో అయితే చాలు ఖచ్చితంగా ప్రాజెక్ట్ సక్సెస్ అవుతుంది. సో మీరు చెప్పిన దాని ప్రకారం యాక్చువల్గా ఈ రోట్రాక్ క్లబ్ ఆఫ్ ఐకియా కాకినాడ వాళ్ళు ఆల్రెడీ అసిస్టెంట్ గవర్నర్స్తోని అలాగే ప్రెసిడెంట్స్తోని కూడా కాంటాక్ట్ చేశారు, అండ్ టీమ్ ఈస్ డూయింగ్ ఎ వండర్ఫుల్ జాబ్. బట్ విత్ యువర్ మెసేజ్ మీరు గనక నెక్స్ట్ మీరు మీటింగ్ లో గనక రీజనల్ మీటింగ్స్ లో గనక ఒకసారి అఫీషియల్ గా మీరు గనక చెప్తే వీళ్ళకి జాబ్ ఈజీ అవుతుంది. ఎందుకంటే దాదాపుగా వీళ్ళు 31 రోట్రాక్టర్స్ ఆర్ వర్కింగ్ ఫ్రమ్ అరౌండ్ 20 డేస్ అండి. లాట్ ఆఫ్ ఎఫర్ట్ టు గెట్ టు దిస్ పాయింట్, అండ్ వాళ్ళు యాక్చువల్గా ఒక పాయింట్ కూడా మిస్ అయినట్టున్నారు మీటింగ్ లో ఇంత ప్రెజెంట్ చేస్తున్నప్పుడు. సో దే ఆర్ ప్లానింగ్ టు ఎగ్జిక్యూట్ దిస్ ఫర్ 1 మంత్. ఈ 1 మంత్ వాళ్ళు కంప్లీట్ గా దీని మీద ఫుల్ టైం, అంటే వాళ్ళకి ఆల్రెడీ కాలేజ్ మళ్ళీ స్టార్ట్ అయ్యాయి, కొంతమందికి కాలేజెస్ వెళ్తూ కూడా మేనేజ్ చేస్తున్నారు. ఈ 1 మంత్ కూడా ఫుల్ టైం చేశాక దెన్ దే వుడ్ లైక్ టు ఎవాల్యుయేట్ ఎన్ని ఆపర్చునిటీస్ వీళ్ళు అంటే చూపించగలుగుతున్నారు యూత్ కి, అలాగే ఎంత మందిని డేటాబేస్ వీళ్ళు తీసుకొచ్చి మ్యాచ్ చేసి చేయగలుగుతున్నారు అనేది చేసిన తర్వాత evaluate chesi then they are having some plans, might be some other project associated or making it as a permanent project from Rotaract district. So I really appreciate Rotaractors from our district, the team, Avakash team, and once again I thank Governor Satish Babu garu for immediately accepting to launch this project that we have hosted. We just hosted this project online for our Rotary Club, and they executed it so well, and I wish them all the best too. Now we have a question and answer session so that attendees avarkena kuda Rotarians or Rotaractors or friends of Rotaractors
ఎవరైనా కూడా ఈ ప్రాజెక్ట్ సంబంధించి క్వశ్చన్స్ ఉంటే కనుక ప్రాజెక్ట్ మోడరేటర్ కానీ ప్రాజెక్ట్ హెడ్ కానీ ఆన్సర్ చేస్తారు. సో హ్యాండ్ రైస్ చేయండి ఎవరికైనా క్వశ్చన్స్ ఉంటే కనుక. ఆల్రెడీ రికీ గౌటమ్ గారు హ్యాండ్ రైస్ చేశారు. డీజీ రామారావు ఇస్ ఆల్సో కమ్ ఆన్ బోర్డ్. డీజీ గారు రామారావు గారు ఒకసారి అన్మ్యూట్ చేయండి. రామారావు గారు, సో ఐ రికగ్నైజ్ ద ప్రెసెన్స్ ఆఫ్ అవర్ డిస్ట్రిక్ట్ గవర్నర్ ఎలెక్ట్ ఎం రామారావు గారు. And also Prakash from Vijayanagaram, I can see on the screen. DRCC Prakash Garu, welcome to Kakinada Andi. Welcome to Kakinada. And Rotary Club Kakinada, and also our sponsor club, Rotary Club of IKEA Kakinada. Thank you so much for joining, Andi. Now I request anyone with questions to raise their hands. Yeah, Pawan, I have a question. Yes, sir. Me only? Can I talk? Yeah, yeah. Please go ahead, sir. There are so many education institutions, kada, and those who are coming out of the campus, vallakathli ilanti avakasam okati undani telijese mechanism em cheyabothunnam manam. Only we are relying only on Rotary clubs, lekapothe inkedanna platform vaadukobothunnama? అంటే ఇంకా యంగ్ పీపుల్ మనం చెప్పకలేదు సార్, దే హ్యావ్ మల్టిపుల్ ప్లాట్ఫామ్స్. ఐ రిక్వెస్ట్ ప్రచూష ఆర్ హర్షిత టు ఆన్సర్ దిస్ క్వశ్చన్. ప్రచూష, యు గాట్ మై క్వశ్చన్ అమ్మా? అన్మ్యూట్ చేసుకోవాలి ప్రచూష. సార్, ఐ యామ్ ఆడిబుల్? ఎస్. అర్థమైందని అడిగింది. అడిగింది సార్. అర్థమైంది. థ్యాంక్ యూ సార్ ఫర్ ఆస్కింగ్ క్వశ్చన్. ఫస్ట్ మనకి ఇన్స్టిట్యూషన్ బేస్డ్ క్లబ్స్ వచ్చేసరికి నియర్లీ 20 ఉన్నాయి సార్ మన డిస్ట్రిక్ట్ లో. సో వాటిని ఫస్ట్ యూస్ చేసుకుంటాము. యూత్ అనేది మనకి ఇంకా ఇవ్వగలము అనే ఒక కాన్ఫిడెన్స్ వచ్చిన తర్వాత వి విల్ అప్రోచ్ కాలేజెస్ టు. ఓకే, ఆ విధంగా మనము రోటరీ క్లబ్ ని కూడా ఇన్స్టాల్ చేయొచ్చు సార్. యాక్చువల్గా ఇప్పుడు మనకి 20 క్లబ్స్ ఉన్నాయంటే ఆ 20 క్లబ్స్ కి మనం ఆల్రెడీ ప్రాసెసింగ్ అయిపోయి ఉంటది. వన్స్ ఆ ప్రాసెస్ అయిపోయిన తర్వాత ఏదైతే ఇన్స్టిట్యూషన్ మనం రీచ్ అవ్వాలనుకుంటున్నామో ఆ ఇన్స్టిట్యూషన్ కి రీచ్ అయ్యి ఇలా మా దగ్గర ఆపర్చునిటీస్ ఉన్నాయి అని చెప్పేసి వాళ్ళ దగ్గరికి వెళ్తాము. వన్స్ అలా వెళ్ళిన తర్వాత దాంట్లో కూడా ఒకవేళ రోటరీ క్లబ్ లేకపోతే దాంట్లో కూడా మనం వీ కెన్ ఇన్స్టాల్ అవర్ రోటరీ క్లబ్. సో దీని వల్ల బ్రాండింగ్ అనేది పెరుగుద్ది సార్ ఫస్ట్ రోటరీ కి. వన్స్ బ్రాండింగ్ తో పాటు రోట్రాక్ మూమెంట్ కూడా స్ట్రెంథనింగ్ అవుద్ది సార్. సో ఈ విధంగా వెళ్ళాలి అని అనుకుంటున్నాను సార్. వెరీ గుడ్, మల్టీపర్పస్, ఎక్సలెంట్. సో దే హావ్ ద సోషల్ ప్లాట్ఫామ్ అండి. బేసిక్ గా ఇన్స్టాగ్రామ్ లో అందరూ ఉంటారు కాబట్టి ఇన్స్టాగ్రామ్, ఫేస్బుక్ దే కీప్ అప్డేటింగ్, అండ్ యాజ్ వెల్ యాజ్ త్రూ వాట్సాప్ దే విల్ బి డూయింగ్ ఇట్. ఓకే, ఎవరైతే మాట్లాడట్లేదో వాళ్ళు మ్యూట్ చేసుకోండి ప్లీజ్. రికీ గారు, గుడ్ జాబ్ పవన్ గారు, కంగ్రాచులేషన్స్. సార్, ఒక క్వశ్చన్ అండి రోటరాక్స్ కి, ఐ మీన్ లాంచ్ చేసిన వాళ్ళందరికీ. ఇప్పుడు మనకి దీని గురించి ట్విట్టర్ లోని వాట్సాప్ గ్రూప్ ఉంది, వాట్సాప్ గ్రూప్ ఉంది కదండి సార్, వినపడుతుందా? వాట్సాప్ గ్రూప్ ఉంది కదండి, దాంట్లో పెడతారా జాబ్ ఆపర్చునిటీస్ పవన్ గారు? యా యా, ప్రచూష వినిపిస్తుందండి. కెన్ యు హియర్ మీ సర్? సర్ వినిపిస్తుంది సర్. వాట్సాప్ గ్రూప్ లో జాబ్స్ ని పెడతారా అమ్మా? ఇది వాట్సాప్ గ్రూప్ లోని, ట్విట్టర్ లోని, ఒకవేళ ఫర్ ఎగ్జాంపుల్ అక్కడ మన స్టేజ్ మీద మన జగన్ గారు ఉన్నారు, పవన్ గారు ఉన్నారు, ఈ ఆపర్చునిటీస్ అంతా ఓన్లీ ఆన్ వెబ్ లోనా, మిగతా ప్లాట్ఫామ్స్ లో కూడా మీరు అప్లోడ్ చేస్తారా? క్వశ్చన్, దట్ వాస్ మై క్వశ్చన్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ ఫర్ ఆస్కింగ్. ఫస్ట్ ఎవరైతే రిజిస్టర్ అయ్యారో వాళ్ళని బేస్ చేసుకుందాం అనుకుంటున్నాం సార్. వన్స్ వాళ్ళలో కూడా మేము ఫైండ్ అవుట్ చేయలేకపోతే గనక ద పర్సన్ హూ ఈజ్ ఇన్ నీడ్ ఆపర్చునిటీ అనేది రీచ్ ఆపర్చునిటీ ఫుల్ఫిల్ అవ్వలేకపోతే గనక దెన్ వీ కెన్ ప్రొసీడ్ అని అనుకున్నాం సార్. ఇప్పుడు Are we using Twitter and Facebook, WhatsApp to communicate these opportunities? Instagram and WhatsApp, sir.
Yeah, that's the question. So how do they actually join WhatsApp group? In Instagram. You need to explain that. Okay, sir. మనకి ఇన్స్టాగ్రామ్ లో చూసుకుంటే గనక జాయిన్ ఇన్ బయోలో మనం వాట్సాప్ లింక్ పెట్టేయచ్చు సార్ ఫస్ట్. సో వాట్సాప్ లింక్ పెట్టితే వాళ్ళు డైరెక్ట్ గ్రూప్ లోకి వచ్చేస్తారు. వన్స్ గ్రూప్ లోకి వచ్చిన తర్వాత డైలీ ఇన్ పర్టికులర్ టైం మనకి ఏవైతే ఆపర్చునిటీస్ ఉన్నాయో వి విల్ పోస్ట్ ఇన్ టైం టు టైం బేసిస్ సార్. ఓకే. సో రికీ గారు, యాస్ పర్ మై అండర్స్టాండింగ్, వన్స్ రోట్రాక్టర్స్ గనక లేదంటే యూత్ గూగుల్ ఫామ్ ఫిల్అప్ చేసిన తర్వాత ఆటోమేటిక్ గా ఆ నెంబర్స్ అన్నింటినీ కలిపి ఒక వాట్సాప్ గ్రూప్ లో యాడ్ చేస్తారు, అక్కడ ఆపర్చునిటీస్ అన్నింటిని షేర్ చేస్తారు. అండ్ అలాంగ్ విత్ దట్ ఇన్స్టాగ్రామ్ అండ్ అదర్ సోషల్ నెట్వర్కింగ్ లో అలాగే స్టేటస్ కింద పెట్టడం అలా చేసి మొత్తానికి ఆ ప్రమోషన్ చేస్తూ ఉంటారండి, యాజ్ పర్ మై అండర్స్టాండింగ్. సో ఐ హోప్ ఇట్ ఆన్సర్స్ యువర్ క్వశ్చన్. అండ్ నెక్స్ట్ టాప్ వన్ నితేష్. What's his name? Naresh. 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 Naresh, you are unmuted. Do you still have a question? Sir, good evening, sir. Yeah, good evening, Naresh. Sir, ippudu B.Tech charuvutunna appudu kuda ante chesukochcha? ఓకే, దట్స్ ఎ గుడ్ క్వశ్చన్ నరేష్. బేసికల్గా ఈ ప్రాజెక్ట్ యొక్క ఉద్దేశం ఏంటంటే ఎంతో కొంత ఎక్స్పీరియన్స్ ఇవ్వాలి యంగ్ జనరేషన్స్ కానీ. సో రొటేరియన్స్ ఆర్ ఆఫరింగ్ ఇంటర్న్షిప్ ఆర్ జాబ్ ఆర్ పార్ట్ టైమ్. ఎవరైతే మీరు ఆల్రెడీ అకాడమిక్స్ చదువుతూ మీరు చేయాలనుకుంటున్నప్పుడు ఆబ్వియస్గా యు హ్యావ్ లిమిటెడ్ టైం. సో ఆ లిమిటెడ్ టైంకి తగ్గట్టుగా మీరు ఆపర్చునిటీని మ్యాచ్ చేసుకుని అది ఇంటర్న్షిప్కి అప్లై చేస్తారా లేదంటే పార్ట్ టైం జాబ్కి అప్లై చేస్తారా అనేది చూసుకోవాలి. సో ఇట్ కంప్లీట్లీ డిపెండ్స్ ఆన్ యూ అండ్ ద అవైలబుల్ ఆపర్చునిటీ ఇన్ యువర్ లొకేషన్. ఐ హోప్ ఇట్ ఆన్సర్స్ యువర్ క్వశ్చన్ నరేష్. Yes, sir. Yeah. Fine then. So we'll go with the next one. Harshita, you need to make them unmute only. Harshita, you want to speak something? No, sir. Just in order to answer, I have raised my hand. That's it, sir. Don't mute them, okay? Harshita and Prashusha, don't mute them. And IPDR Arvind. Next one, yeah. Yeah, Arvind, good to see you after a long time. Hi, sir. It's good to see you, sir. Sir, actually, first of all, good evening, Rotarians and my fellow Rotaractors. Sir, actually, నేను హ్యాండ్ రేస్ చేసిన పాయింట్ ఏంటంటే సార్, విక్కీ సార్ సమ్ క్వశ్చన్ అడిగారు, లైక్ సోర్స్ ఆఫ్ కమ్యూనికేషన్ ఆఫ్ హూ పీపుల్ హూ హ్యావ్ రిజిస్టర్డ్, రిజిస్టర్ అయిన వాళ్ళతో ఎలా సోర్స్ ఆఫ్ కమ్యూనికేషన్ చేస్తారు జాబ్స్ గురించి అని. సో దాని గురించి నేను కొంచెం ఎక్స్ప్లెయిన్ చేద్దామని వీలు కొంచెం. యాక్చువల్ గా వాళ్ళు ఫార్మ్స్ ఫిల్ చేసిన తర్వాత కేటగిరీ ఆఫ్ దర్ జాబ్ అంటే దర్ రిక్వైర్మెంట్ కేటగిరీస్ ఆ ఫామ్ లో ఫిల్ చేస్తున్నారు సార్. మనకి ఏమేం సోర్స్ అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక చార్టెడ్ అకౌంటెంట్ ఉంటే ఆ చార్టెడ్ అకౌంటెంట్ డీటెయిల్స్ మొత్తం అంతా మనకి ఎక్కడ అవసరము, నీడ్ ఎక్కడ ఉంది, ఏ రొటేరియన్కి వీళ్ళ జాబ్ వీళ్ళ నీడ్ ఉంది అనేది మేము గ్యాదర్ చేసి వీళ్ళకి మేము ఫార్వర్డ్ చేస్తాం సార్. వీ హ్యావ్ 32 మెంబర్స్ టీమ్. మేము ఇండివిజువల్ గా వీళ్ళకి ఫార్వర్డ్ చేయడం, వాళ్ళకి కావాల్సిన సోర్స్ ని సప్లై చేయడం, ఆ బ్రిడ్జ్ ప్రాసెస్ మేము చేస్తాం సార్ బ్యాక్ గ్రౌండ్ నుంచి. ఇది ఒక వాట్సాప్ గ్రూప్ లోగా లేదా ఇన్స్టాగ్రామ్ ఆర్ ట్విట్టర్ అని కాదు సార్, వి విల్ ఎప్పటికప్పుడు మెయిల్స్ ఫార్వర్డ్ చేస్తాం. వాళ్ళు ఈ ఫామ్ ఫిల్ చేసి ఐ వాంట్ అప్లై ఫర్ చార్ట్ అకౌంటెంట్ అంటే చార్ట్ అకౌంటెంట్ ఎక్కడెక్కడ నీడ్ ఉంది అవన్నీ వాళ్ళకి ఆ మెయిల్లో ఫార్వర్డ్ చేసి ఆ రిక్వైర్మెంట్ వాళ్ళు ఫిల్ఫిల్ చేసుకున్నారా, ఎలిజిబిలిటీ అయ్యారా లేదా కూడా ఫైండ్ అవుట్ చేసి ఒకవేళ డన్ అయితే డన్ అని, లేదంటే పెండింగ్లో పెట్టి మళ్ళీ నెక్స్ట్ టైం ఇంకో ఆపర్చునిటీ వచ్చినప్పుడు వాళ్ళకి మళ్ళీ ఫార్వర్డ్ చేద్దామన్న ఆలోచనలో ఈ ప్రాజెక్ట్ని స్టార్ట్ చేశాం సార్. అండ్ సెకండ్ మోస్ట్ ఇంపార్టెంట్ ప్రాజెక్ట్ ఇది, ఫస్ట్ ఒక ట్రయల్ వర్షన్ కింద ఈ ఇయర్ అంటే ఆల్మోస్ట్ మొత్తం చేస్తున్నా సరే ఒక ట్రయల్ వర్షన్ ఎందుకంటున్నానంటే సార్, నెక్స్ట్ ఇయర్కి వచ్చేటప్పటికి వీ హ్యావ్ అ స్మాల్ ప్లాన్, లైక్
ఒక వెబ్సైట్ రిలీజ్ చేద్దామని సార్. రోటేరియన్స్ ఎవరన్నా సరే అక్కడ వాళ్ళ నీడ్ని ఆ వెబ్సైట్లో ఫార్వర్డ్ చేస్తే రోటరేటర్స్ దానికి అప్లై చేసుకునే ఛాన్స్ని ఒక ఒక వెబ్సైట్ని క్రియేట్ చేయడం వలన మా మెయిన్ గోల్ ఏంటంటే సార్ రోటరేటర్స్కి ఇంట్రెస్ట్ అండ్ రోటరీలో ఎందుకు అది రోటరేట్లో ఎందుకు జాయిన్ అవుతున్నాం లాట్ ఆఫ్ పీపుల్కి స్మాల్ డౌట్ ఉంది ప్రెసెంట్ ఉన్న కరోనా సిచ్యువేషన్స్ వలన ఎటువంటి సర్వీస్ ప్రాజెక్ట్స్ కానీ ఫెలోషిప్స్ కానీ ఏమి జరగకపోవడం వలన ప్లెంటీ ఆఫ్ పీపుల్ దర్ ఇంట్రెస్ట్ మొత్తం జీరోకి అయిపోయినట్టు అయిపోయాం సార్. సో దీనివల్ల ఏమవుతుంది అంటే సమ్ సోర్స్ అంటే ఫర్ సారీ సార్ వాళ్ళ జాబ్ సోర్సెస్ అన్నా సరే ఇలా ఉపయోగం ఉంది ఈ సోర్స్ ఆఫ్ పేని తీసుకోవచ్చు అని చెప్పి వెన్ ఇట్ కమ్స్ టు 2022-21 రోటరీ డ్యూస్ కూడా రోటరేటర్స్ కూడా పే చేయాలి కాబట్టి ఆ టైంకి వచ్చేటప్పటికి ఈ డ్యూస్ పే చేయడం వలన ఫర్దర్గా ఇటువంటి ఆపర్చునిటీస్ ఇటువంటి హెల్ప్స్ ఉంటున్నాయని ఒక స్మాల్ హోప్ అండ్ ఏమేమి ఉంటుంది రోటరేట్లో అని చెప్పడానికి ప్రాజెక్ట్ ప్లాన్ చేసుకున్నాం సార్. That's a wonderful idea, Arvind, to host a website. ఎందుకంటే ప్రెసెంట్ ఇది క్లోజ్డ్ గ్రూప్ కింద వాట్సాప్ ఆర్ ఇన్స్టాగ్రామ్ క్లోజ్ గా ఉంటుంది, అలా వెబ్సైట్ కనుక మీరు లైవ్ చేస్తే ఇంకా అలాగా రొటేరియన్స్ ఎప్పుడు రిక్వైర్మెంట్ ఉన్నా దాంట్లో వచ్చి పోస్ట్ ఐ మీన్ పోస్ట్ చేయడం, అలాగే యంగ్ పీపుల్ దాంట్లో చూసుకుని అప్లై చేసుకోవడం. సో ఇట్ ఈస్ డెఫినెట్లీ గోయింగ్ టు బి హెల్ప్ఫుల్. అండ్ వన్ మోర్ థింగ్ అంటే ఇది మాకు ఇంటర్లింక్ గా బాగా హెల్ప్ అయ్యేది ఏంటంటే సార్ ఇది ఒక క్లబ్ అంటే ఇక్కడ రోటరేట్ క్లబ్ ఆఫ్ ఐక్యా హోస్ట్ చేస్తుందని చెప్పారు కానీ వీఆర్ నాట్ ఓన్లీ ద హోస్ట్ క్లబ్ సార్, మొత్తం అందరూ యాజ్ అ పార్ట్ ఇన్ ది ఈ ఈవెంట్ లో మొత్తం అన్ని క్లబ్స్ పార్ట్ లో ఉన్నారు, అందరు పార్టిసిపేట్ చేశారు. సో ఇంట్రడ్యూస్ చేసిన రోటరేట్ క్లబ్ ఆఫ్ ఐక్యా అన్న సార్ అందరు టుగెదర్ చేశారు కాబట్టి వీ హ్యావ్ గుడ్ బౌండింగ్ విత్ అదర్ క్లబ్స్ సార్, ఫ్రెండ్లీ బౌండింగ్, ఫ్రెండ్లీ రిలేషన్షిప్. సో ఆ రిలేషన్షిప్ కూడా రోటరీ గ్రోత్ కి బాగా డెవలప్మెంట్ అవుతుందని కూడా ఒక గోల్ కింద పెట్టుకున్నాం సార్. సో అందుకని చెప్పి ప్రతి ఇయర్ వి వాంట్ టు డిస్కస్ విత్ కమింగ్ డీజీస్ అండ్ డిఆర్ఆర్స్ అండ్ ఇది అఫీషియల్ గా చేద్దామని సార్. సో అది వెబ్సైట్ క్రియేట్ చేయడానికి కూడా రీజన్ సార్. గుడ్ ఐడియా, గో అహెడ్ విత్ ఇట్ పవన్. Yes, sir. With your permission, can I just exit? Governor, sir, take care, please, sir. Sir, Pawan, I have a small suggestion for the governor. Please, sir. Sir, your district website undi kada. Why don't you just help out the Rotractors to have the initially till their website is started? Can they, you know, can you give a link to them on Avakash? Sure, sir. Nen mana webmaster Kiran to matlade, I will make Prachusha to talk with him and do the needful, sir. So that, you know, it already comes into play. And everybody, Rotarians and Rotractors in the district get used to it till they have an independent website. Excellent idea, sir. Definitely will do that, sir. Sure. Governor garu? Yes, sir. Anjana, sir. Yeh vile do, man, you have created a committee, employment through Rotary. I think, yes. Sir, that will help. Wazir is the chairman, I think. Oh, sir, a committee konjam panipetti, sir. Konjam, meer motivate chest. Sir, meer motivate chest. నేను మాట్లాడతాను సార్ వజీర్ గారితో, ఆంజనేయమూర్తి గారు. ఆయన ఏదో లింక్ తేడా వచ్చినట్టు. టిక్ గారు చెప్పండి సార్, ఆంజనేయమూర్తి గారితో వజీర్ గారితో మాట్లాడతాను నేను. ఓకే రైట్, నాకు ఏడున్నర మీటింగ్ ఉంది టిక్ గారు, నేను ఎగ్జిట్ అవుతానండి. రైట్ షూర్ సార్, థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్. యా థ్యాంక్ యూ పవన్, వన్స్ అగైన్ ఐ విష్ ఆల్ ద బెస్ట్ టు ద పేరెంట్ క్లబ్ అండ్ ద చైల్డ్ క్లబ్, ఆల్ ది బెస్ట్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ. అండ్ ఇంకా ఎవరికైనా క్వశ్చన్స్ ఉంటే కనుక హ్యాండ్ రైజ్ చేస్తే కనుక ప్రాజెక్ట్ అవకాశ్ టీమ్ వాళ్ళు మీకు ఆన్సర్ చేస్తారు. ఇఫ్ వీ డోంట్ విల్ లుక్ ఫర్ విల్ వెయిట్ ఫర్ వన్ మోర్ మినిట్, అదర్వైజ్ విల్ గో ఫర్ అనౌన్స్మెంట్స్ ఫ్రమ్ అవర్ క్లబ్. వన్ మోర్ క్వశ్చన్ నరేష్. ఓకే యా నరేష్, యూ హ్యావ్ టు అన్మ్యూట్. నరేష్ సాయి మానసా, యూ హ్యావ్ టు అన్మ్యూట్. యా మానసా, గో అహెడ్. ఓకే పవన్, గుడ్ ఈవినింగ్, దిస్ ఇస్ రొటరాక్టర్ మానస్. మానస్, ఓకే. యా
మై క్వశ్చన్ ఇస్ సింపుల్ ఏంటంటే ఇప్పుడు కంపెనీస్ వచ్చినాయి కదా, సో ప్యాకేజెస్ గురించి ఏమైనా కొద్దిగా డీటెయిల్ చెప్పగలరా? బికాస్ ఏంటంటే అందరు రొటాక్టర్స్ కూడా ఇంట్రెస్టింగ్ కలుగుతుంది అండ్ ప్యాకేజ్ గురించి చెప్తే కూడా ఏంటంటే వాళ్ళకి ఐడియా ఉంటుంది వేర్ టు చూస్ అండ్ వాట్ టు చూస్. యా ప్రత్యూష, యా ప్రత్యూష, ప్రత్యూష రొటాక్టర్ మానస్. yes sir, I'll. yes sir. Yeah, what's your answer? Yeah, good question, Rotractor Manas. And meeru adiginattuga as today is a project launch ayindi kabatti everything in detail me meeku share chestamu. Up to date we have received and Rotarians nunchi Rotractors nunchi we got both the requirements. So meeku everything from this day from this minute we'll be sharing everything whatever you want. మీరు అందులో పెట్టినంత సూటబుల్ గా వాట్ ఎవర్ ఈస్ ఇంట్రెస్టెడ్ టు యూ మీరు మాకు పింగ్ చేస్తే వి కెన్ డైరెక్ట్లీ గివ్ ద కాంటాక్ట్ టు యూ సో దట్ యు కెన్ ఆస్క్ ద ఇన్ఫర్మేషన్ అండ్ జాయిన్ దేర్. ఓకే, ఐ హోప్ ఇట్ ఆన్సర్స్ మానస్, ఆన్సర్స్ యువర్ క్వశ్చన్. యా శ్రీనివాస్, శ్రీనివాస్ బి, ఇస్ ఇట్ రొటేరియన్ ఆర్ రొట్రాక్టర్? శ్రీనివాస్ బి. యా, can you hear me? Yeah, Srinivas. Yeah, this is Srinivas from Vijayawada. Basically it's a good initiative, no doubt in it. Thank you. It's not a question, but I want to give a heads up. See, I'm an NRI and then I have about 20 years of experience in software. Basically still I run a company called Acnotech Software Solutions Private Limited and then we do huge amount of work to the other countries. I normally pump the resources to the MNCs. We recruit people for the MNCs. Recruiting a white collar employee is not a big deal because there are some processes and procedures and then the clear cut requirements. So being spending time in Vijayawada last 3 years, even I found a lot of hiccups in recruiting, especially pink and blue collar jobs. So even I recruit at least 4 out of 5 people every month and then I'll onboard them to the MNCs white collar. So recently we initiated a project called a local jobs, LOKALJOBS. You can as of today we have a Android app. So there it's like similar to the Naukari, but whereas Naukari and then Monastery is meant for the white collar jobs. So local jobs is where it connects the employer to the employees. But let me explain you the problem. There are n number of jobs as well, there are n number of candidates those are seeking for a job, but the toughest job is identifying and matching the right skills. So we interview every month at least 20-25 candidates, but out of 25 you get only one candidate because everyone wants a job, but he doesn't want to learn what exactly need of the industry. That is a major problem. So my suggestion, make sure that you clearly understand what the client requirement is and then try to educate the candidate, and then if it is possible you train him, train her at least 1 week or 2 weeks. So the reason is that the success for any business, wherever you pump or wherever you deploy your resource, either it's a paid service or free service, but the resource must fulfill the employer requirements. So the other problem in this industry, especially in tier 3 cities like Vijayawada, so Vizag much better because of there are many migrant people and educated people. So especially in tier 3 city, they say that hey, I want accountant, but you would not be able to give clearly what exactly the role of the accountant. It's accountant is a vague statement. Software engineer is a vague statement. Shopkeeper is a vague statement because of shopkeeper roles and responsibilities varies from the business to business. Because if it's a big business, it is if you go to the mall, we call him as a shopkeeper, but his roles, the way he handles work is different from the small kirana shop. So try to understand, because the moment you send a form, probably I'm not sure, even I didn't look at it, how much of data you are capturing from the employer. But try to capture as much as possible and then try to correlate the candidate skill sets, and then only you make sure you pump the resource to the employer.
So otherwise, even if you want to use the local jobs after this Rotaract, probably you can go to the Android Play Store and then you can download LOKLJOBS. So we just launched about a month ago. There are some bugs in it. That is the reason we haven't published it and then we haven't done any marketing. But still there are, see, another problem here in this kind of business, small and medium. We are short of time. Sure, thank you so much. Thank you so much for your feedback. Avkash team, I hope you understood what he is trying to say. You must be very clear about the requirements. It is, I mean, I understood that in the presentation, it is like you just displayed the title of the job, but more detail is required. And you already mentioned, you are Prachusha, someone mentioned that the complete detail will be disclosed in the groups. Yes. But not just disclosing, you need to clearly understand what is the recruiter expectation, either the Rotarian or the Rotaractor, and try to match it. Okay. Okay, so sure. And we have PP past president Gautam, Rotaractor past president Gautam. Yeah, basically I was about to answer him. So we are also planning some programs and also training. There is some break at your end. That whoever the people like applying for the jobs, like we want to coordinate the jobs with Gautam. Your audio is not clear. Your audio is not clear. I think you have some poor internet connection. Okay. DG Ramarao garu. DG unnara inka Ramarao garu. You need to search. Ramarao garu. Yes. Hi sir, is there any message you would like to leave on this project, sir? Yeah, very good evening everybody. Really nice initiative by the Rotaractors, the starting of this project Avkash. Yesterday when DRR met in Vijayanagaram, he told about this project is going to be launched on 10th and all. Then our district Rotaract Enterprise Committee chair Prakash has given some information what they should do before launching this project. Just now, one of the questioners has told the same thing. We should get prepared. Those who have applied for the posts and all vacancies and all, they should be trying enough depending on the requirements of the clients. How to face the interview? What are their talents and all? How to present the company and all? He has mentioned about the same thing. So, in my view, whatever Prakash Garu has told and the other person who has just now spoke from Vijayawada, I also agree with the same procedure. We should follow this also before we launch this project. When we apply to the companies and all, so before we send these names to the respective companies, we should train the people who are going for, who have applied for the jobs and all, about this facing the interviews and their respective subject talents and all. This should be taken care along with this project. Then we will have good value for this project also. This is my opinion. Anyhow, I wish to congratulate the Rotaractors who are behind this project for taking a nice initiative and taking the Rotarium for that also. We are very grateful to you, Rotaractors. Thank you, Pawan, for supporting the nice project. Thank you, sir. Thank you so much. And now I request K. Prakash Garu, CDRC, to leave his message to our attendees. Andy. Prakash Garu. Hello, everybody, Andy. Hello, our most dearest past district governor, Tikku Garu, and Anjaneya Muthu Garu, Velipoyar Anukuntanu. He is our guide, philosopher, well-wisher, what not, everything. We really feel very happy to see him today. District governor and my good friend
డిస్ట్రిక్ట్ గవర్నర్ రామారావు గారు, డిఆర్ఆర్ సంపత్, అండ్ హోస్ట్ క్లబ్, రోటరీ క్లబ్ అండ్ రోటరీ క్లబ్ ప్రెసిడెంట్స్, ఆల్ ద మెంబర్స్. ఫస్ట్ ఆఫ్ ఆల్ ఐ కంగ్రాచులేట్ ద రోటరీ యాక్ట్ ఫర్ ద వెరీ వెరీ ఇన్నోవేటివ్ అండ్ ఎక్సలెంట్ అండ్ పర్పస్ఫుల్ ఐడియా ఆఫ్ దిస్ ప్రాజెక్ట్. ఇట్స్ రియల్లీ వండర్ఫుల్ అండ్ ఐ విష్ ద ఐడియా షుడ్ బి డెఫినెట్లీ గో వెరీ వెల్ అండ్ వెరీ పర్పస్ఫుల్లీ గో అహెడ్. And in this connection, just I want to put before you few of my thoughts and suggestions. As our Ramarao garu already told you, yes, we had a discussion with our DRR a couple of days back. Deentlo manaki mukhyanga entante moor concepts manam deentlo manam em cheyali. Okati, during education. డ్యూరింగ్ ఎడ్యుకేషన్లో మనకి హాలిడేస్ టైంలో ఇంటర్న్షిప్ కానీ ట్రైనింగ్ కానీ, దీంతోపాటు మనకి బేసికల్గా ఇండియాలో లేని ఒక కాన్సెప్ట్ ఏంటంటే ఎర్న్ వైల్ యు లెర్న్. చదువుకునేటప్పుడే మనం ఒక జాబ్ కానీ పార్ట్ టైం జాబ్ కానీ ఎర్నింగ్ కానీ చేసే కాన్సెప్ట్ అనేది ఇండియాలో చాలా తక్కువ. వాట్ ఐ అబ్జర్వ్డ్ ఇన్ అమెరికన్ కంట్రీ, యుఎస్ఏ అండ్ అదర్ కంట్రీస్, తండ్రి కోటీశ్వరుడైనా సరే 18 సంవత్సరాలు నిండిన తర్వాత ఆ అబ్బాయి తాలూ కాలేజ్ ఫీజు కట్టుకోవాలంటే వాడే సంపాదించుకోవాలి. అంటే దానివల్ల ఏంటంటే మన పాఠంతో పాటు ప్రపంచాన్ని నేర్చుకోవడం అవుతుందన్నమాట. సో మనము ఈ ప్లాట్ఫామ్ ద్వారా మన రోట్రాక్టర్స్ని కానివ్వండి, రోటరీ యాన్స్ని కానివ్వండి, లేకపోతే ఫ్రెండ్స్నే కానివ్వండి, బేసిక్గా ఇది కూడా ఒక పార్ట్ ఆఫ్ యాక్టివిటీగా తీసుకొని ఎడ్యుకేషన్ టైంలో కూడా మనం పార్ట్ టైం జాబ్ చేసి కొంత సంపాదించే విధంగా ఒక హ్యాబిట్ క్రియేట్ చేసుకోవడానికి కూడా ఈ ప్లాట్ఫామ్ వాడుకుంటే బాగుంటుంది. ఒకటి. రెండవది ఏంటంటే ఇంటర్న్షిప్. మనకి జాబు వస్తుందా లేదా, చదివిన తర్వాతే మనం ఇంటర్న్షిప్ చేద్దాము, ట్రైనింగ్కి వెళ్దాము, జాబ్ చేద్దాం అన్నది కాదు. మనం చదువుకుంటున్నప్పుడు కూడా ఏదైనా సరే నేర్చుకోవడం అనేది చాలా మంచిది. ఇంకా థర్డ్ థింగ్ ఏంటంటే మెయిన్ కాన్సెప్ట్ ఏదైతే జాబ్ ఆపర్చునిటీస్ గురించి, అటు రొటేరియన్స్ని ఇటు రోట్రాక్టర్స్ని ఒక ప్లాట్ఫామ్కి తీసుకొచ్చి చేద్దామనుకున్నారు, ఇట్స్ ఎ గుడ్ కాన్సెప్ట్, అది ఎట్లాగా చేయొచ్చు. ఇక ముఖ్యంగా ఏంటంటే ఇప్పుడున్న ప్రస్తుత ఈ ఎలక్ట్రానిక్ ఏజ్లో బేసిక్గా మనం చేయాల్సింది ఏంటంటే మొట్టమొదటిగా వెబ్సైట్ క్రియేట్ చేసుకోవాల్సిన అవసరం చాలా ఉంది. అంటే ఒక సంవత్సరం తర్వాత ఎప్పుడో చేస్తామంటే కాదు, ఇది మనకి ఎఫెక్టివ్గా జరగాలి అంటే ఇప్పుడు వెబ్సైట్ క్రియేట్ చేసుకొని కంపెనీ తాలూకా ఆఫర్స్ ఏదైతే ఉన్నదో దాంట్లో కంపెనీ ప్రొఫైల్స్, ఆపర్చునిటీస్ ఎవరికైతే కావాలని వెయిట్ చేస్తున్నారో వాళ్ళ తాలూకా ప్రొఫైల్స్తో పాటు టోటల్ ఈచ్ అండ్ ఎవ్రీ డీటెయిల్ దాంట్లో మనకి మనం దీంట్లో నేను అబ్జర్వ్ చేస్తుంది ఏంటంటే ఇక్కడ టీమ్ ఫామ్ అయ్యారు, చాలా సంతోషం. అయితే ఇది మాన్యువల్గా ఒకటి 1-to-1 మాట్లాడుకొని కన్విన్స్ చేసి వాళ్ళని డైవర్ట్ చేసి వాళ్ళకి చేయడం ఇదంతా కూడా ఏంటంటే లాంగ్ స్టాండింగ్ కాదు. మనం ఇప్పుడు 2021 కావచ్చు, 2021-22 కావచ్చు, ఎప్పుడైనా సరే ఇది కంటిన్యూగా ప్రాజెక్ట్ అవ్వాలంటే మాత్రం బేసిక్గా ఫస్ట్ మీ అందరూ కూడా ఇంజనీరింగ్ స్టూడెంట్స్ ఉన్నారు, సాఫ్ట్వేర్ నేర్చుకుంటున్న వాళ్ళు, సాఫ్ట్వేర్ ఎంప్లాయీస్ ఉన్నారు. సో వెబ్సైట్ క్రియేషన్ అనేది కష్టం కాదు. ఫస్ట్ బేసిక్గా ఇప్పుడు ఏంటంటే ఇమీడియట్గా యాజ్ ఎర్లీ యాజ్ పాసిబుల్ యూ క్రియేట్ ఎ వెబ్సైట్. వెబ్సైట్ క్రియేట్ చేసిన తర్వాత దాన్ని మనం ఎఫెక్ట్గా తీసుకొని మనం ఏంటంటే బై జూలై అయ్యేసరికి డిస్ట్రిక్ట్ 3020 అవకాశ్ ప్రాజెక్ట్ ఏంటంటే టోటల్ నాట్ ఓన్లీ ఇన్ ఇండియా, ఇన్ టోటల్ రోటరాక్ట్ వరల్డ్లో ఒక మోడల్ ప్రాజెక్ట్గా కావాలి. అది దట్ షుడ్ బి అవర్ టార్గెట్. డెఫినెట్లీ ఐ విష్ మనం అలా చేస్తే డెఫినెట్గా అది అవుతుంది. ఇంకా లాస్ట్ అండ్ ఫైనల్ నా సజెషన్ ఏంటంటే ఇప్పుడు వీళ్ళు ఎవరైతే జాబ్ ఆపర్చునిటీస్ కోసం వెయిట్ చేస్తున్నారో వాళ్ళకి ఆపర్చునిటీస్ వచ్చేలోపుగా బేసిక్గా మనం నేర్పాల్సింది ఏంటంటే ఫస్ట్ ప్రిపేరింగ్ అవర్ రెజ్యూమ్. రెజ్యూమ్ ఎట్లా ప్రిపేర్ చేయడం అనేది ఒక ఎఫెక్టివ్ ట్రైనర్ పెట్టుకొని వాళ్ళకి ట్రైనింగ్ ఇచ్చి రెజ్యూమ్ తయారు చేయడం, తర్వాత హౌ టు ఫేస్ ఎఫెక్టివ్ ఇంటర్వ్యూ ఫేసింగ్ టిప్స్, అది ఎట్లాగ ఇంటర్వ్యూ ఫేస్ చేయాలనేది ఒక ట్రైనింగ్ ప్రోగ్రామ్స్ పెట్టుకోవడం కానీ, అదేవిధంగా ఇప్పుడు అందరికీ కూడా ఏ జాబ్కైనా సాఫ్ట్ స్కిల్స్ కావాల్సి ఉంటుంది. సాఫ్ట్ స్కిల్స్ అందరికీ కాలేజీలో ఉండొచ్చు లేకపోవచ్చు, బట్ ఎవరైతే వెయిట్ చేస్తున్నారో వాళ్ళకి సాఫ్ట్ స్కిల్స్, ఇవన్నీ కూడా ఆన్లైన్ ప్రోగ్రామ్స్ మనకి అవకాశ ప్రాజెక్ట్ కింద ఒక కాన్సెప్ట్ తీసుకొని అది కూడా చేసుకోవాలి సైమల్టేనియస్గా. సో అట్లా చేస్తేనే మనకి మనకి ఎవరైతే డిమాండ్ ఉందో వాళ్ళకి ఒక మంచి ఎఫెక్టివ్ క్యాండిడేట్ని ఇచ్చే అవకాశం మనకు కలుగుతుంది. మనం ఎఫెక్టివ్ క్యాండిడేట్స్ ఇస్తేనే ఇంకా మనకు వస్తారు.
నాట్ ఓన్లీ రొటేరియన్స్ ఈవెన్ అవుట్ సైడ్ మనకి అవుట్ ఆఫ్ ద రొటరీ కూడా మనం స్ప్రెడ్ చేసుకొని మ్యాక్సిమం మెంబర్స్ కి మనం అవకాశం ఇవ్వడానికి తప్పకుండా ఈ ప్లాట్ఫామ్ యూజ్ అవుతుంది. సో దీస్ ఆర్ ఫ్యూ సజెషన్స్ ఫ్రమ్ మై సైడ్ అండ్ ఎనీ టైమ్ జస్ట్ ఐఎమ్ రెడీ టు ఎక్స్టెండ్ మై సర్వీస్ my guidance and cooperation in this regard. I wish you all the best. I wish to see that this should be a role model project to the entire India by July 2021. Thank you. Thank you so much, Prakash garu. Now I request Sampath, DRR Sampath. Sampath, can you unmute and yeah, Sampath, I want you to leave some vote of thanks to all our people that evaraithe like manchi feedback ichunnaro vallandarki kuda meeru alage any review kuda meeru cheppandi okkari sir. Good evening to all Rotarians and Rotaractors sir. Warm welcome cheptam ante almost all meeting end undanu. Thanks to CDRC and sir Tikku sir and DG our Ramarao sir, because recently a few days back vallandarni meet ayyano. It was amazing. And firstly, amazing thanks to our Rotarian Power Kumar sir, because actually naku pratyusha cheppinappudu avakash program ki by the next day meer mee massive response toti oppukoni mottham meer guide chesi some leads starting meere ichi encouragement ga ichinanduku we are very happy from the team of avakash which is represent from 3020. మీ సపోర్ట్ తోటి మేము గ్యారంటీగా వీ కెన్ మేక్ ది వండర్స్ ఇస్ అవకాశ్ ప్రోగ్రామ్ లైక్ సార్ బ్రెస్లింగ్స్ తో ఇండియా లెవెల్లో విల్ మేక్ ఎ ప్లాన్ ఫస్ట్లీ బట్ 3020 రోట్రాక్టర్స్ కి ఇట్ విల్ బి మెయిన్ ప్లాట్ఫామ్ అని మేము ఆశిస్తున్నాం సార్. వీ విల్ గెట్ ఇన్ దిస్ సో షార్ట్లీ అండ్ విల్ గెట్ యూ ఎవరికైతే ఏముందో విల్ మేక్ ఇట్ ఎ బ్రిడ్జ్ త్రీ అవకాశ్ టీమ్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ, దట్స్ ఎ వండర్ఫుల్ షార్ట్ మెసేజ్ సంపత్. యా, థ్యాంక్ యూ ఎవ్రీవన్. Thank you everyone for joining. Now let's go to the announcements. Can you please share the screen? No, not that one, not that one. This one. So now we have few announcements. Yes. This week birthday of Rotarians birthdays. Dr. Vamsi Krishna Mutha is celebrating his birthday today. A very, very happy birthday, Vamsi Garu. And GVR Murthy Garu, on December 17th, he is celebrating his birthday. Advance wishes for your birthday, Andy. Okay. And the next upcoming meeting is on December 17th. We have club assembly. I request all Rotarians of Rotary Club Kakinada to attend this club assembly. We have president nominee election on that day and other announcements also. So that meeting will be fully physical and only closer to Rotarians of Rotary Club Kakinada. And the next meeting is on December 24th. It is Rotarians Business Week. This is the concept we have initiated to raise polio fund, and wherein it's a joint meeting from all clubs in Kakinada. Andar clubs kalpi 24th ni Christmas ki sambandhinchi ledante new year or sankranti ki sambandhinchi vaal businesses lo emaina offers unna ledante vaal business lo kotta product aina launch ayin introduce cheyalanukunna ee platform dara vaallu time slot book cheskuni around 2 or 3 minutes vaallu maatladtaru. ఈసారి ఇది థర్డ్ మీటింగ్, ఇటువంటిది జరుగుతుంది. మేము ప్రతి ఒక పండగని పురస్కరించుకుని దీన్ని లాంచ్ చేస్తున్నాము. ఈసారి నాట్ జస్ట్ బిజినెసెస్ ఇంట్రడ్యూసింగ్ దెమ్సెల్ఫ్, దాంతో పాటుగా లక్కీ డ్రా కూడా పెడుతున్నాము. సో అటెండ్ అయిన వాళ్ళందరికీ కూడా, అటెండ్ అయిన వాళ్ళలో అట్లీస్ట్ ఇద్దరు కానీ ముగ్గురు కానీ సమ్ గిఫ్ట్స్ ఇవ్వాలని డిసైడ్ చేసుకున్నాము. సో ఐ రిక్వెస్ట్ అటెండీస్ టు జాయిన్ దిస్ మీటింగ్ అండ్ లిసన్ టు ఆల్ ద బిజినెసెస్. సో before I close this meeting, I thank once again thank district governor Ram Satish Babu garu for launching this project. It is really a great boost to our Rotaractors. Chala manchi support icharu
లైక్ డిజి రామారావు గారు కానీ లేదంటే సిడిఆర్సి ప్రకాష్ గారు అండ్ డిఆర్ఆర్ సో అండ్ ద ఎంటైర్ టీమ్ ఈ సపోర్ట్ కనుక కంటిన్యూ చేస్తే కనుక ఖచ్చితంగా ప్రకాష్ గారు అన్నట్టు ఇది మంచి ప్రాజెక్ట్ అవుతుంది ఖచ్చితంగాను. అయితే ఇది ఎలాగా వీళ్ళు ఒక 1 మంత్ ఫుల్ ఫ్లెజ్డ్గా ఎగ్జిక్యూట్ చేసిన తర్వాత వాళ్ళు రివైజ్ చేసుకుని ఇంకా ఎక్కడైనా మిస్టేక్స్ ఉన్నాయా లేదంటే పాజిటివ్స్ ఉన్నాయా ఎలా ఎదురు తీసుకెళ్ళాలన్నది వాళ్ళు అనలైజ్ చేసుకుంటా అని చెప్పేసి అన్నారు. సో ఆల్ అవర్ రొటేరియన్స్ షుడ్ ఎక్స్టెండ్ దేర్ సపోర్ట్ అండ్ వెల్కమ్ దెమ్ టు డిస్కస్ అబౌట్ దిస్ ప్రాజెక్ట్ ఇన్ దేర్ మీటింగ్స్. వాళ్ళకి ఒక 2 నిమిషాలు అవకాశం ఇస్తే కనుక రోట్రాక్టర్స్ మీ దగ్గరలో ఉన్న రోట్రాక్టర్స్ వచ్చి దానికోసం మాట్లాడుతూ అంటున్నారు. అలా డైరెక్ట్గా మాట్లాడితేనే యాక్చువల్గా ఈ ప్రాజెక్ట్ ముందుకెళ్లే ఛాన్సెస్ ఉంటాయి. అన్ని ఫోన్లో వీళ్ళు ఫాలోఅప్ చేయడం కూడా కష్టం అని నాకు అర్థమవుతుంది. సో ఐ రిక్వెస్ట్ ఎవ్రీవన్ టు సపోర్ట్ దెమ్. థ్యాంక్ యూ ఎవ్రీవన్ లైక్ రోట్రాక్టర్స్ ఫ్రమ్ అదర్ డిస్ట్రిక్ట్స్ హవ్ ఆల్సో జాయిన్డ్. వీఆర్ అనేబుల్ టు రికగ్నైజ్ సారీ ఇఫ్ వీఆర్ అనేబుల్ టు రికగ్నైజ్ దెమ్ so meeting is adjourned after national anthem. Excuse me sir. Yeah. Yes, sir. 1 minute sir. Yep. We heartfully want to thank DG Rotarian Satish Babu garu and the host club president Rotarian Pavan sir, and very very special thanks to our DRR Sampath bro. Because Tanu ichina guidance or he helped a lot because of his B3020 all are united here sir. And happy news is that until now about 302 Google forms were filled sir. Requirements are just ipadki 302 fill aya sir. So we just want to share the number of forms filled till today sir. Excellent. Launch chesina I mean for this announcement itself 302 vache ante ganaka ఇంకా లాంచ్ అఫీషియల్ లాంచ్ అయ్యింది కాబట్టి ఐ థింక్ ఇట్ విల్ బి న్యూస్ ఇన్ అవర్ డిస్ట్రిక్ట్. ఐ హోప్ విల్ రీచ్ 1000 సూన్ అండ్ బై హర్షిత 302 షుడ్ బికమ్ 3020. ష్యూర్ సర్ విల్ మేక్ ఇట్ అవుట్ సర్. యా వండర్ఫుల్ టీమ్ వండర్ఫుల్ టీమ్. యా థాంక్యూ సర్ థాంక్యూ వెరీ మచ్. యా థాంక్యూ ఎవరీవన్. మీటింగ్ ఇస్ అడ్జర్న్డ్ ఆఫ్టర్ నేషనల్ యాంథమ్. Thank you.